Please click subscribe and click ring to get new videos. សួស្តីធម្មអ្នកមានបុណ្យទាំងអស់ជាទីគោរពនិងជាទីនឹករលឹកមានសុភាសិតមួយនិយាយថាត្រឡាចគង់មានបណ្ដូលមនុស្សទាំងមូលម្តេចក៏គ្មានសង្ឃឹមកាលពីថ្ងៃច័ន្ទកន្លងទៅនេះខ្ញុំបានទទួលទានអាហារថ្ងៃត្រង់ជាមួយនឹងមិត្ត2-3នាក់ហើយមិត្តយើងបានសួរខ្ញុំថាការខំប្រឹងប្រែងរបស់យើងដើម្បីដោះស្រាយបញ្ហាស្រុកខ្មែរឲ្យមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដតើយើងមានសង្ឃឹមដែរឬទេបើសពថ្ងៃនេះលោកហ៊ុនសែនគាត់កាន់កាប់កដោបកដាប់អំណាចគ្រប់បែបគ្រប់យ៉ាងទាំងអស់ហើយនោះគាត់មានទាំងការគ្រប់គ្រងពីចិនគាត់មានការគ្រប់គ្រងពីយួនគាត់តែមានលុយគាត់មានក៏ទាហានសម្ងាត់គាត់មានស្អីសពគ្រប់ទាំងអស់តើយើងមានសង្ឃឹមដែរឬទេខ្ញុំក៏ឆ្លើយទៅវិញថាខ្ញុំធ្លាប់ឮសុភាសិតមួយថាតែឡាយគង់មានបណ្ដូលមនុស្សទាំងមូលដែលក៏គ្មានសង្ឃឹមហេតុដូចម្ដេចបានជាខ្ញុំមានសុតិធិនិយមចំពោះការខំប្រឹងប្រែងរបស់ខ្មែរយើងខ្ញុំដឹងហើយថានៅក្នុងពិភពលោកសព្វថ្ងៃនេះអ្នកដែលកាន់លទ្ធិផ្ដាច់ការខ្ញុំបានជម្រាបពីប្រមាណថ្ងៃមុនហើយมันអាចនឹងធ្វើដំណើរថយក្រោយទៅកាន់លទ្ធិប្រជាធិបតេយ្យដូចជាអ្នកដទៃទៀតធម្មតានោះបានទេអ្នកកាន់លទ្ធិផ្ដាច់ការដូចជាសាដាមហ៊ូសែនហ៊ីតលែរលោកមូម៉ាកាដាហ្វីនិងមេដឹកនាំផ្ដាច់ការដទៃទៀតនៅអាហ្វ្រិកនៅអាស៊ីប្រទេសផ្សេងៗទៀតជាច្រើនការដែលដកពួកអ្នកកាន់លទ្ធិផ្ដាច់ការគឺអាចធ្វើទៅបានលុះត្រាតែមានកម្លាំងបើមិនកម្លាំងកងទ័ពទេក៏កម្លាំងប្រជាជនដែលជាអ្នកដកដំណើររបស់ពួកអ្នកកាន់លទ្ធិផ្ដាច់ការទាំងនោះបើយើងពិនិត្យឲ្យច្បាស់លាស់តើតើលោកហ៊ុនសែនពិតជាមានកម្លាំងដូចដែលយើងគិតនោះដែរឬទេការពិតទៅប្រជាពលរដ្ឋសឹងតែទាំងអស់ទោះបីជាមានអ្នកយកប្រយោជន៍អំពីការទំនាក់ទំនងល្អជាមួយនឹងលោកហ៊ុនសែនប្រយោជន៍តខ្លួនរបស់ខ្លួនជាធំក៏ពិតមែនប៉ុន្តែអ្នកទាំងអស់នោះដឹងខ្លួនហើយហើយជាមតិភាគតិចជាជួជនភាគតិចដែលនៅក្នុងប្រទេសយើងសប្តាហ៍ថ្ងៃនេះពិតមែនតែគេត្រូវបានបំពាក់ស័ក្តិសិទ្ធិតែឧត្តមសេនីយ៍សិទ្ធិតែកាយមាសហើយនឹងបានប្រយោជន៍ជាលុយកាក់ដ៏ធំធេងអំពីការកាន់អំណាចរបស់លោកហ៊ុនសែននេះក៏ពិតមែនប៉ុន្តែប្រជាពលរដ្ឋភាគច្រើនគេមិនគ្រប់គ្រងរបបលោកហ៊ុនសែននោះទេហើយយើងក៏ឃើញដែរថាសប្តាហ៍ថ្ងៃនេះអន្តរជាតិទាំងអស់គេក៏នៅមិនគ្រប់គ្រងលោកហ៊ុនសែនដែរអស់លោកឃើញហើយនៅអឺរ៉ុបក៏ដូចជានៅសហរដ្ឋអាមេរិកក្នុងពេលថ្មីៗនេះកាលពីថ្ងៃទី8ខែកុម្ភៈលោកសេណាទ័រលីនស៊ីក្រាមលោកប្រធានភាណាងប្រធានភាលីនស៊ីក្រាមព្រមទាំងលោកដូបិនលោកគ្រូសលោកការដិននិងលោកលីហ៊ីបានស្នើនៅបៀលមួយថ្មីគម្រោងច្បាប់ថ្មីមួយឲ្យឈ្មោះថា S2412 ក្នុងនោះប្រតិភិយដូចជាបានដឹងហើយគេកំពុងតែធ្វើច្បាប់មួយដែលគេយល់ព្រមតាំងពីដើមមកតាំងពីបៀលដែលគេហៅថា Magnitsky Act នោះឲ្យទៅជាច្បាប់សម្រាប់ក្រសួងការបរទេសយកទៅអនុវត្តឲ្យបានពេញលេញបៀលលេខ2412នេះហើយគេប្រើពាក្យថា To support the successful implementation of 1991 Paris Peace Agreement in Cambodia and for other purpose បានសេចក្តីថាគេគ្រប់គ្រងឲ្យមានការអនុវត្តឲ្យបានជោគជ័យនៅសន្ធិសញ្ញា Paris ឆ្នាំ1991និងប្រការផ្សេងៗទៀតក្នុងនោះយើងដឹងហើយថាទីមួយសំខាន់គឺគេប្រាប់ក្រសួងការបរទេសឲ្យត្រូវនៅតែធ្វើដដែលរឿងមិនឲ្យទៅតកាពួកអ្នកបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅស្រុកខ្មែរហើយនឹងអាគេនឹងបង្កកលុយរបស់ពួកអ្នកគ្រប់គ្រងការបំសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅស្រុកខ្មែរហើយយើងក៏ដឹងទៅអស់គ្នាហើយប៉ុន្តែច្បាប់នេះធ្វើឡើងដើម្បីឲ្យក្រសួងការបរទេសមានអំណាចពេញធឹងក្នុងការដាក់សម្ពាធនេះទៅលើរបបលោកហ៊ុនសែនសប្តាហ៍នេះហើយគេសួរថាដូចជាយើងដឹងហើយមានអ្នកខ្លះថាចុះសុំសែនគាត់ថាគាត់អត់មានលុយផងហើយហ៊ុនសែនថាគាត់មានខ្លាចអីត្រូវការអីចិនក៏ឲ្យមកខ្វះអីលុយតើយើងធ្វើដូចម្តេចខ្ញុំសូមជម្រាបថាប៉ុ
ประเทศฮอมีนในหนังเพลงสัตว์ไงนี่ขมีนแนนาคลังเชียงประเทศกอร์เรย์ขังเชิงเตะลูกประเทศในเทปวดายกอร์เรย์ขังเชิงได้คลังสำบาวนาหนุอาลือนั้นก็ตวนโจมจองจอจากเนี่ยจะมวยสหรัฐอเมริกาไปพวกเกดดักกลุ่มเลียบเศรษฐกิจรอฮุดดอลต์ประสมใบแต่ประเทศจันก่อนหนึ่งเหมือนเฮียนกาปีจะมวยหนังได้ไปพวกประเทศจันเจียนเนี่ยทัวร์จำนวนอย่างทอมมุมพอดจะมวยสหรัฐอเมริกาโดยฉะนั้นหายกรมสังคมไปไปพวกทำไม เมียนตะเตยอไปย้อยไปจันเต้วันใจสหรัฐอเมริกาเก๋ติงจำเนินปีจันเกิดฟื้นจำนวนจมูกจันโดยชนะหายกรมสังคมไปไปรู้ทำไมเมียนตะเตยอไปย้อยไปจันเต้วันใจสหรัฐอเมริกาเก๋ติงจำเนินปีจันเกิดฟื้นจำนวนจมูกจันโดยชนะหายกรมสังคมไปไปรู้ทำไมเมียนตะเตยอไปย้อยไปจันเต้วันใจสหรัฐอเมริกาเก๋ติงจำเนินปีจันเกิดฟื้นจำนวนจมูกจันโดยชนะหายกรมสังคมไปไปรู้ทำไมเมียนตะเตยอไปย้อยไปจันเต้วันใจสหรัฐอเมริกาเก๋ติงจำเนินปีจันเกิดฟื้นจำนวนจมู
nơi khóa cứ nơi trong tá và chia bộ đoạn khả dưỡng chốc bạc xa bạc hơi rừng nơi. Rương bạc xa bạc bị trở nôn, mai cả hôm bị trở nôn, dùn càng cặp bị môn máu. Nếu cứ dưỡng trở tại nôm khía, lẽ bong cũng nít bạc xa bạc này. Bị pro vầy, bị pro sọc thằng ngày này, bị phục lộ kê côm trò dưỡng bình tỷ hơi. Bở dưỡng nơi tệ kích bị rương là việc bạc xa bạc nâng tiết, nô dưỡng nâng phùng ai miền chục chế tế. Được xin hát chốc chế tầng ốc. Thật nâu lưu, khám ai tầng ốc đời nâu khăn ông sọc sọc thằng ngày này. Bảo khám ai tầng ốc này, khóc lặng. Hỡi, nôm khá nìa, bảo mốt bảo đông khá nìa, tam rộp điếp vì chà ná ở chỗ bà lò. Khiếm tay tên này dây hỡi thà. Bảo dương trong vầy sợ trứ tế vầy cả lại ná để sợ trứ tuần. Ní chìa, khá buôn dụt tử xa rộp bó ở đông xe này xuân dụ. Ram rồi chân ám muốn cử sạc cả lại. สตรูสาวในกะไลนะเติบยืนไว้สตรูในกะไลนุยมบานจูนยุทธศาสตร์เอาบองโอนกาเปียคลุนเรียบจำเจียกรมกรมอย่างติดอ้อยบานกับมวยเนี้ยในตามกรุ๊ปปูมกรุ๊ปคุ้มกรุ๊ปสังกัดกรุ๊ปแคดกรุ๊ปสลบเป็นหน่วยการน้ายืนเมียนรัชนาสมปวนสอบกรุ๊ปหายยืนไอกาเปียจีวัดยืนบานหายยืนเมียนใบสำหรับตัวตีนหายยืนมันติ้งตุ่มเล่งจันมันติ้งตุ่มเล่งยวนเพื่อไปหิกา ยื่นมีนรัชนาสมปวนกรุบกร้อนเติบเจรณามาจวนอาจหนึ่งทวีตบานดาวมีนจุกใจบอกกาหน้ายื่นเหมือนตอนรีบรัชนาสมปวนยื่นอ้อยบานหม่อมตีปีนุบอกออกลูกทวีเจรณามาจวนหนึ่งเติร์กีทวีบาบสำหรับเจียมขาดลอยเขียมส้มอ้อยบอมโอนปีจารณาซาทำไมลำวิ่งนิจีย์ยึดตะซาแต่มวยกุดแอดอ่องโอนเติร์กแต่ทวี โดยเฉพาะบ้านเจียมสังคมถาไม่ต้องออกเงียนหนึ่งเนี่ยระลึกเฮ้ยหนึ่งเรียบจำยึดซะได้เขียมบ้านจูนบองโปนี้ยกเตอร์ทัวร์ออยเมียนจบใจหนังใบออยปฏิยืงบ้านรวยพัดปีระบอบประกาศระบอบโลกคนแสนสับไงนี่เสกได้สังคมนี่เฮ้ยบ้านเจียจำลอยระบอบเขียมท้าเขียมเมียนสังคมขนมดำนอสไรระบอบยืมต่อตัวจมูกหนึ่งระบอบประกาศเฮียตะกอหุ่นแสนหนึ่ง คณะปะปเจียจวนได้เจียเขียมบงกันเจ้าปู่ยวนบ้านบังการเมาหนุ่งหนึ่งตรึปาราเจียเจียมันคานบ่เซนเจียบองโอนหมายต่างอ่อยรูปรวมขณีเฮ้ยนั่งบังการเจียรัชนาสมปวนโดยเขียมบ้านจำเรียบบองโอนที่หัวหายหมกหายหนุ่งสารบสักใดหมวิ่งอันตรายเจียเกี่ยบานกอมโตรยืงอย่างเป็นตึงหงได้ยืงปมได้เมียนโดยเจียนขนมชนามปีปวนดับใบก็ยืงมันได้เมียนได้ที่ปีปเจียปวดกาปี ยืมในขนมปุ๋ยอย่างคลั่งบ่มพอดแต่ยืมมันบานครอบเคยไปดาวเมาอีใบก็เจียโปรดเนื้อขังกลางปุ๋ยโดยเจียสหรัฐอเมริกาในออร์โรปออสเตรเลียเจียดามยืมแต่ยืมเจียขมายต่างอ๋อคอมโตรบองโอนในขนมปุ๋ยโดยเฉพาะไอ้ควักแต่ยืมมวยเตี้ยยืมตีใบแต่ทัวร์เอาดับน้าลัทธิปเจียทับตายยืมหนึ่งเมียนจุกจี้คือบองโอนในขนมสลบเติร์แต่เรียบจอมขณีเคราะโชว์ต่างอ๋อขณีนิ้วยืมหนึ่งเมียนจุกจี้เจียมันขาดเลย
Được chứ này hỏi, bao giờ lại miền mình đốn, dương tầng ốc này, tầng tầng miền sân khớm, dương tầng ốc này, tầng tầng cọc cho tầng ốc này, đảm bấy ca phía bật tế dương, hỏi bàn bà cọp đòi, đặt thị bật chìa thật bật tay, miền vọt tầng nạc phía, xa mơ nâng bật tế, nê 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 lờ bị phục lốt, miền ca nghe chuôn dụ bà chuôn dương thớ, đảm bấy cầm ai châm nạc sọc, nâng thua ai bật chìa bà rọt dương, miền sọc cập phía lọ, miền ca cụp cọng, sọc khá phí bà chuôn bà chìa bà rọt đò bật bà cọt. Sốm ọ quân châm phú ca do chất tục đạc sạch đập, rọ bò thò mức nẹ miền bọn tầng ọ. Hơi sốm châm rượt lìa. มาเรียนสู้อารมณ์เนียงมันในสตาร์บิชุกมาปีพบโลกจิตีกรุบรับมานักน้องเนตีสะเพอขมายต่อตะเตียนนี้ยมหนึ่งบรรต่ออ่านสะเพอเรื่องกุ๊กเมียนอากีดาลกาปีมาสันไม่สมานดาวตรังนี้บ้างสะท้อนยอดน้องจัดได้ถ้ากาบวงสวงแบบนี้คือเจวิธีได้มนุษย์ทัวร์ล้างเราเติร์ดต่อชะลอแต่ก็นอก แต่ในจุดพวกมุกมหากรกาจะแสนทมแบบนี้ตามเมียนหน้าเป็นสลดตามเมียนหน้าเป็นเพยอย่างนี้หายเติมสะท้อนเติมแต่ยกวิธีนี้มาปลาตัวใบสะเสร็จหรือเมียนสะเสร็จก็กัดเติมแต่สะระบองมือได้คราวปีบานอดตื้อในกาบวงสวงเรียงเรามุนเปลวเจนดำหนาสะท้อนแต่เมียนอารมณ์มุ้ยกัดล้างคางเปล่าเจ็ดคือกัดเลงต่อสลดเลงเพยคลายเอาไว้จังอ้อ ไอสมาร์ตได้ฮะโดยจะรึงมอมหนึ่งการจัดคลาหานให้นำเพลาในอาทิตย์ในขมิ้นอยู่เยอะเอาไว้เลยผู้ยิ่งคำด่าโดยขมิ้นบรรทอยระเบือนเด้ยิ่งชอบสมระในเปลือกไงตรังในใบดำแบบบ่อฮุบใส่ซับนาทีกลายเมาส์เยอะก็บรรทอนดำน้ำตัวมุกติดโรดดำมองประมวยละเอียดเติมยิ่งนำขมิ้นสมระโดยธรรมดา ผู้ยังได้นั่งเลยขนมพรมกระวานแต่แสนทมเรียนรู้สัตว์สวานโตเยี่ยยุ่มกลัวไอ้สังเวชขนมจันนะไอ้จำนายผู้ยังจะเนรรถนำขณะได้ตรังนุ่มมวยกันดบได้ตรังนี่มวยกันดบไอ้แต่ซาเนรเพียบเงียบชัดจะที่บังพัดไอ้ยังไม่ได้ไม่ได้มันบานโต้ยแต่ไอ้ไว้แต่อ้อเมื่อเต้าเนี่ยต้องเอาเสียหะโดจะเมียนตะจัดปุ๊กขึ้นโจร จังรถเจงเอาชงง่ายปีรบบอบปรีฟใส่หนึ่งชกวดมโนกุมวิเชียนี่นะปีแซ่ปูยืงมันเนี่ยเรคลีนเนาสไรเพียบจะที่มาพอดหายต่อตอนนี้คือจีเวะมันต่อปรึกหลังเจียดง่ายที่มาเพย์ประมูลสนู่มาปันประมูลร้อยจัดสับปรมใบปูยืงต้องออกเนี่ยมันต่อดำน้าตมุกติด กลายไปยืงบานสำราโฮบบอบอไทยตรองหายยืงคำปรังบรรทอนตำนาตมุกในขมิ้นบองอ่องลายลุดดอสไงเจรประหารมองปีโรซิลปัวยืงบานมักดอนละอานตึกจรวมุยนำเมียนตึกพลาโดยกินจอกเราจำเฮียงทางตะโบงจรวนุยืงเคยพยังทมอมุยอย่างท่อมหาพยังทมอนี้เมียนประหารใบหรือร้อนใบเมียนตมหุ้มปนกังรถเตโก รีไอประหารใบนุฮะโดจีเมียนเนนาเกบานเรียบจำไอเมียนจีมุมไตรเกาลไอประไวน์จันละประหารแต่งใบนุเมียนประละประหารประหารเขียดไอประหารทมอแต่งใบนุเมียนตึกบังเจงเมาจุ๊กอย่างคลั่งไอเมียนโนสันทึกนันลือรุมโป่งไตรแต่มดอกเป็นบางเคยจะลายนิฟเรียมแต่เนียนบันไตรลาคุณกวนตุกออกเนี่ยลายนิไฮเดาจ้าโบราณ เฮาชมทาจุ๊กพลุกดมไรใบตุ๊ชนายโกนุออกเนียกอดจำนำตุกพ้องที่กันไรนี่วิเศษนะไอ้กำรอมเนียนมนุษย์หมอกดอนนะโกนยังแม่เนี่ยบางจับอารมณ์หนึ่งลมอ้อในจุรนุดาวเคยเนาทำมาเจียดในตึกจุรนิสอาเป็กกูยังมันมุ่งแต่เนียจะหาตึกจุรนิประหารกันละเมาหนึ่งใบบรรทุปาริยากาพ้องหนึ่งบางจุ่มเรียงกาย เดาคานงูตึกยูทไงมาหายผ่องมันต้องปิบานงูตึกจะหายผู้เยื่อเมียนกำลังหนึ่งทู่ขนองอารมณ์เยื่อมันเนี่ยมันเนี่ยคำแปลงดาวตะมุกดอยเมียนมองอ่องยุบนี้เยื่อมันสมระนเลอพนุ่มดอยสายทมหนีจิตโจรมาดาวกันไหลนี้ดามเชอนเลอพนุ่มเมียนตุ่มหุ่มทมทมให้ยึกแทนจิต
ដែលជាហេតុនាំឲ្យពួកយើងពិបាករកមើលដួងព្រះអាទិត្យណាស់ណាមួយនៅទីនេះដីនៅលើខ្នងភ្នំមានសំណើមជាប់ជានិច្ចដែលជាហេតុនាំឲ្យសត្វទាអាចរស់នៅបានយ៉ាងងាយបំផុតម្ល៉េះនៅពេលយប់យើងត្រូវធ្វើភ្នក់ដុតក្បែរកន្លែងដេកដើម្បីដេញសត្វទាគឺឆ្លងគោកនឹងកុំឲ្យមកខំជញ្ជក់ឈាមយើង កណៃដែលវាចូលចិត្តខំជាងគេគឺនៅតាមចង្វែកមរៀមជើងនិងនៅតាមចង្កេះខោពេលវាលោតមកទុំលើខ្លួនយើងយើងមិនងាយដឹងខ្លួនឡើយយើងដឹងបានថាទៀកខំគឺនៅពេលដែលវាជញ្ជក់ឈាមយើងឆ្អែតហើយព្រោះពេលវាបឺតឈាមយើងខ្លួនវាឡើងប៉ោងធំហើយធ្វើឲ្យមរៀមជើងយើងដឹងថាដូចជាមានវត្ថុអ្វីម្យ៉ាងចេះតែប៉ោងឡើងប៉ោងឡើង ហើយចាប់ឈឺនិងរមាស់តិចៗដល់យើងវេកមរៀមជើងមើលទើបយើងដឹងថាទៀមានទៀមជើងរួចទៅហើយទោះជាយើងខំប្រឹងប្រយ័ត្នយ៉ាងណាក៏ដោយក៏វានៅតែខំយើងបានខ្លះមិនខានមាត់ជួបាយមានតែមួយគឺអសាឆែកមើលចង្កេះខោនិងមរៀមជើងឲ្យបានញឹកញាប់ជាងគេនៅយប់នោះពួកយើងគ្រប់គ្នាប្រុងប្រយ័ត្ននឹងសត្វទៀនេះម្ល៉េះហើយការទទួលទានដំណេកនៅយប់នេះមានបានស្រួលដូចយប់មុនៗទេ ថ្ងៃនេះជាថ្ងៃទី37មកប៉ាន9រយ77ព្រឹកឡើងស្រាងស្រាងតាញៀនបានស្រែកឡើងគូនគូនយប់មិញនេះនរណាខ្លះដែលត្រូវសត្វទៀមយីអាសត្វចង្រៃនេះវាលេងឯងរកតែក្បាលពោះបងហួតឆ្លើយខ្ញុំឯងនេះវាខំជញ្ជក់មរៀមជើងខ្ញុំដល់ទៅ3យ៉ាងណោះពុកឡែបឆ្លើយតាមមើលគ្មានអ្នកណាគេចរួចខ្លួនទេពុកអាសត្វនេះចង្រៃខ្លាំងណាស់ ហើយមើលទៅគួរឲ្យខ្ពើមរអើមថែមទៀតសុធននិយាយកុំឲ្យខាតពេលពួកយើងគួរចេញដំណើរឲ្យបានពីព្រលឹមបន្តិចមែនទេកូនធន់តែញៀនសួរសុធនខ្ញុំក៏យល់ស្របតាមពុកដែរអញ្ចឹងគ្នាយើងប្រុងព្រៀបឡើងប្រាំនាទីទៀតយើងចេញដំណើរហើយសុធននាំផ្លូវទៅតាមគម្រោងដដែលគឺសំដៅទៅទិសខាងលិចពួកយើងខំដើរដោយគ្មានបង្អង់ នៅពេលថ្ងៃត្រង់ពួកយើងឈប់សម្រាកដោយសពមួយដងពេលហូបបបររីហើយសុធនបានឃើញសភាពខ្នងភ្នំចំហៀងខាងជើងមានស្មៅទៀបទៀបនិងមានកូនឈើតូចតូចគាត់បានណាមុខគេគាត់សម្រេចចិត្តដើរតាមច្រកដល់ស្រួលដានេះមកដល់កន្លែងនេះថ្ងៃជ្រេបន្តិចហើយហើយអាកាសនៅលើខ្នងភ្នំក៏មិនសូវក្តៅប៉ុន្មានដែរជាពិសេសនៅត្រង់នេះ យើងអាចមើលឃើញទេសភាពនៅខាងក្រោមជើងភ្នំនិងមើលឃើញភ្នំដែលនៅឆ្ងាយៗអានីយដែលអាចឲ្យយើងសន្មត់ពីឈ្មោះភ្នំនីមួយៗបានពេលយើងងាកមើលទៅទិសឦសានយើងមើលស្កលថាជាភ្នំទឹកដីភ្នំកយរួចងាកមកចំទិសខាងជើងយើងមើលស្កលថាជាភ្នំឆករកាហើយនៅខាងលិចនិងឆ្ងាយពីភ្នំឆករកាគឺភ្នំវាចាតដែលជាភ្នំដ៏ធំមួយដែលដេកសន្ធឹងយ៉ាងស្កឹមស្កៃ នៅជាប់នឹងដងស្ទឹងសង្កែរំពេចនោះតែញៀនលាន់មាត់យ៉ាគុនធនយើងបានមកដល់ចុងភ្នំក្បែរភូមិចំការស្ទឹងហើយគុនឯងសម្លឹងមើលតាមដៃពុកមើលតែញៀនចង្អុលគុនឯងមើលឃើញទេខ្ញុំមើលឃើញហើយពុកត្រង់នោះជាចំការដូងចំការស្លារបស់អ្នកស្រុកតាពុកត្រូវហើយគុនពេលនោះតែញៀនដើរមកឯតនឹងសុធន រួចកាត់ប្រាប់ឲ្យអ្នកឯទៀតឈប់សម្រាកសិនតាញៀននិយាយខ្សឹបៗជាមួយសុធនដោយមិនចង់ឲ្យអ្នកឯទៀតដឹងឮឥឡូវនេះស្បៀងយើងក៏ស្បាយដែរតាមគណិតពុកពុកចង់នាំគ្នាយើងចុះទៅពួនសម្រាកនៅក្បែរភូមិអ្នកស្រុកសិនរួចពុកនឹងលោកចូលទៅក្នុងភូមិដើម្បីទៅរកសុំស្បៀងពីខ្លារបស់ពុកតើកូនឯងយល់យ៉ាងណាដែរ ពុកគិតបែបនេះត្រូវហើយព្រោះខ្ញុំក៏ព្រួយបារម្ភពីស្បៀងយើងដែរបើតាមចម្ងាយផ្លូវតទៅមុខទៀតឃើញថានៅឆ្ងាយណាស់ម្ល៉េះហើយពួកយើងនឹងត្រូវអស់ស្បៀងនៅកណ្ដាលផ្លូវមិនខានបន្ទាប់ពីតាញៀននិងសុធនស្រោបយោបល់គ្នាហើយតាញៀនហៅអ្នករួមដំណើរមកជុំគ្នារួចកាត់ប្រាប់ពួកគេពីសេចក្តីសម្រេចចិត្តរបស់គាត់ដែលត្រូវតែចុះទៅរកស្បៀងបន្ថែមរីឯពួកអ្នករួមដំណើរទាំងអស់គ្នា បានយល់ស្របតាមគំនិតរបស់តាញៀនដែរពេលនេះតាញៀនបានដើរមុខគេដើម្បីនាំផ្លូវពួកយើងចុះមកបោះជំរំបណ្ដោះអាសន្ននៅខាងត្បូងភូមិចំការស្ទឹងដែលមានចម្ងាយប្រហែល3 គីឡូម៉ែត្រពីភូមិអ្នកស្រុកប៉ុណ្ណោះ
នៅយប់នោះពួកយើងបានដេកសម្រាកនៅមាត់អូនេះមួយយប់ព្រឹកឡើងត្រូវជាថ្ងៃទី31ខែធ្នូ2998យើងទាំងអស់គ្នាបានភ្ញាក់ឡើងរួចនាំគ្នាលុបមុខខ្ពុលមាត់នៅក្នុងអូហើយអ្នកខ្លះដូចជាគ្មានកង្វល់អ្វីទៅទៅសោះព្រោះអ្នកខ្លះនៅមានទឹកមុខញញឹមនិងសើចសប្បាយនៅឡើយចំពោះតាញៀនវិញ នៅមុនពេលកាត់ចេញដំណើរទៅរកខ្លារបស់គាត់គាត់បានហៅសុធន់មកសួរគុនធន់គាត់មកឃើញពួកយើងមួយក្រុមដែលចុះពីភ្នំហើយចុះចាប់ត្រីនៅតាមអូរខាងលើនោះបានមកដល់ជុំគ្នាហើយឬនៅទេពុកខ្ញុំចេះតែសម្លឹងមើលទៅខាងត្បូងដែរតែមិនឃើញពួកគេចុះមកដល់កន្លែងពួកយើងសោះគុនឯងដឹងថាមានគ្នាប្រមាណអ្នកដែរទេដែលចុះចាប់ត្រីនោះ ខ្ញុំរាប់មើលឃើញគ្នាយើងបាត់ទៅអស់15នាក់ពុកប្រហែលវងវែងរកផ្លូវមិនឃើញហើយមើលទៅស្រួលមិនស្រួលតិចដើរវងវែងចូលទៅកន្លែងពួកយោធាក៏មិនដឹងពុកនៅទីនេះពុកទុកដាក់លើកូនឯងហើយកូនឯងមើលការខុសត្រូវលើពួកគេផងពុកនាំកូនឡែបនិងក្មេងកំលោះពីរនាក់ទៀតទៅជាមួយដើម្បីជួយលីស្បៀងមកទីនេះវិញ នៅទីនេះក៏ឯងនាំគ្នាយើងចូលទៅរកកោះដំឡូងគោនិងកាប់អំពៅនៅចំការរួមខាងកើតអូនេះទៅតែត្រូវប្រុងប្រយ័ត្នផងគឺពិសេសត្រូវចូលទៅដោយស្ងៀមស្ងាត់ជាទីបំផុតពុកអញ្ជើញចុះហើយសូមឲ្យមានជោគជ័យតែយ៉ាងណាក៏ដោយពុកត្រូវប្រយ័ត្នផងណានៅទីនេះខ្ញុំនឹងទទួលខុសត្រូវហើយសូមពុកកុំបារម្ភអីពួកយើងនៅរង់ចាំដំណឹងពីពុកជនិត តាញៀនចេញដើរទៅដោយមានទឹកមុខព្រួយបារម្ភជាខ្លាំងឯសុធន់វិញក៏មានការព្រួយបារម្ភដែរណាមួយគិតពីដំណើរតាញៀនផងណាមួយគិតពីសន្តិសុខក្នុងជំរំនេះផងព្រោះគាត់មិនអាចប៉ាន់ស្មានត្រូវពីហេតុការណ៍អាក្រក់ថានឹងមានមកដល់ពួកគាត់នៅពេលណាគាត់យល់ថាការចុះមកបោះជំរំនៅលើខ្ពង់រាបនេះគឺអាចជួបនឹងគ្រោះថ្នាក់ច្រើនជាងនៅលើភ្នំ ការពេតពួកយោធាមិនសូវនៅលើខ្នងភ្នំទេគឺពួកគេច្រើនតែរាយគ្នានៅតាមខ្ពង់រាបនេះឯងបន្ទាប់មកសុធន់បានចាត់ប្រុសៗមួយក្រុមឲ្យទៅលួចកោះដំឡូងគោនិងទៅលួចកាប់អំពៅយកមកចែកគ្នាសម្រាប់ទុកជាស្បៀងតទៅថ្ងៃមុខទៀតពួកយើងទៅរកដំឡូងគោនិងអំពៅបានមួយចំនួនធំក្រៅពីបានចែកគ្នារួចហើយពួកយើងបានបន្សល់សម្រាប់ហូបនៅថ្ងៃនេះ ឲ្យបានឆ្អែតឆ្អន់មែនទែនថែមទៀតផងសុធន់ទន្ទឹងចាំមើលផ្លូវតាញៀនយ៉ាងអន្តរសាដោយខ្លាចតាញៀនបានជួបនឹងហេតុការណ៍អាក្រក់ចាំបាត់រោដដល់ម៉ោង6ល្ងាចទើបយើងឃើញតាញៀនវិលត្រឡប់មកវិញតាញៀនមានទឹកមុខសែនស្រពោនសុធន់ឃើញទឹកមុខតាញៀនបែបនេះក៏ដឹងថាស្ថានភាពប្រកបជាមិនល្អទេតាញៀនប្រាប់ឲ្យសុធន់ហៅគ្នាមកប្រជុំជាបន្ទាន់ តាញៀនចាប់និយាយព្រៀមក្រោយដែលពួកយើងទាំងអស់គ្នាបានមកជុំហើយតាញៀនចាប់និយាយប្រកបដោយទឹកមុខស្រពាប់ស្រពោនិងអស់សង្ឃឹមថាពុកបានលោកចូលទៅក្នុងភូមិហើយរកមើលខ្លារបស់ពុកនិងអ្នកដែលពុកស្លាប់ស្គាល់តែពុករកមិនឃើញអ្នកណាម្នាក់សោះពុកបានពួននៅកន្លែងមួយដែលស្ងាត់ប្រហែល5ម៉ោងក្រោយទើបពុកឃើញប្រុសម្នាក់ដែលពុកស្លាប់ស្គាល់ម្នាក់នេះគេទើបតែមកពីស្រុកក្រញូង ហើយម្នាក់នេះគេទុកចិត្តពុកទៅពីប្រាប់ពុកថាឥឡូវនេះពួកយោធាខាងប្រចាំបានគៀអ្នកភូមិនៅចំការស្ទឹងនិងភូមិឆៃវិលឡើងទៅនៅស្រុកក្រញូងអស់ហើយរួចកាលពីម្សិលមិញពួកយោធាខាងប្រចាំបានចាប់ពួកអ្នកចង់រត់ទៅសៀមបានដប់8នាក់ហើយពួកនេះបានដើរវង្វេងផ្លូវហើយដើរចូលទៅដល់ស្រុកក្រញូងឥឡូវនេះដំណើររបស់ពួកយើងបានបែកការនិងដឹងដល់យោធាពួកវាហើយ อันนี้ฮะยังเต่าตาเจ้งปีตีนี้เจียบันตันเอแล้วนี่ปุกเกตเต่านาวิงสะท้อนสู่แต่เงียนปุกคิดนำเคลียร์ยืงวิลเต่าการะทานเตะถนนวิ่งยังยอลทาเป็นเมนเจกาลออเต้ปุกโดยปุกคลับบันดังสลับเฮยแต่ผู้องกาได้เมนเจ็ดอนุกรอดอยืงดาบานโลบลุยรถเจ้งปีระบอบเวียดได้เต้เป็นนี่ยังเต่าดังถาผู้เวียบันตุกผู้ยืงเจียขมังระบอบผู้เวียดเฮย สะท้อนอีเย่ได้จุ่มพ่อมุกองประชุมปุกวิลตะวิ้งให้กราบสมเพียองกาตัวเชื่อองกาเวียดดำจำเชื่อปุกอย่างนั้นก็ได้ก็ปุกสกเจ็ดตัวตัวโตได้
ตุกจิวิตเอาปุกนรัวสะพนอดังลือตาเยียนเยดิชนะสะท้อนแสนสระงะเจ็ดเมนเตนกัดคิดเคืองถ่าบากานากัดสำรับตามกุมเนตรบตาเยียนต่อไปนี้เนี่ยไอเตี้ยมุกแต่ตรลับกล่าวต่อตามตาเยียนต่างอ้อมเหม็นคานสะท้อนโยธานี้เกิดชะจงกลายมองอ้อสำหรับรูปก่อนหายรุมปิดนุวิจารณาเยียนกัดบรรดาตึกจัดกัดเอาเมียนสกเรคลาหานหลัง เป็นนุสเตอารามกัดสตูเงือบลาวปรับกัดถาก้มตรลับอ้อยซ้อเตาแต่เตามุกเตี้ยเติบเมียนเพลรัวสะท้อนมันสำรวจเจ็ดมือสันตุเติบกัดนิเยเป็นต่อย่อมสันตุปกปุกเมียนกุนเดรุกย่อมทวนนะแต่เป็นนี่ย่อมเป็นอาเวลต่อตามปุกบานเต้บากย่อมเวลต่อตามปุกเนเป็นนี่ยืนประกอบจิตสลักกันอ้อเนียนเป็นคานไอ้แล้วนี่ย่อมสำรวจเจ็ดถา ย่อมหนึ่งบรรดาดำน้าเตาสกซีมเตาตุ่ดเอลานี่เมียนกุมเนตตีปตุยเนี่ยปุกสวมเอาอังประจุมเลือกใดคือเยื่อโยงมาเตะเพียจรานเชนี่ยน้องการในนี่ปุกสนมัตหาบามเมียนเพียจรานเลือกใดคือเยื่อต้องออกเนี่ยเตาตรอบโดยจุงการเตะขนุ่มหรือเตากายวิ่งเป็นนู้เมียนมาเตะเกาสะปรมใบเพียร้อยบันโยสราบตามโยบอลหรือบอตาเงียนตาหายสะท้อนโยเคยทามนุษย์ตรงนี้เกมันเมียนสกเรคลาหานเต กิจการแต่ประเด็กดูตะเลินเนี่ยเดเมียนอำนาจแต่พวกเกมันบานกิดปีกาสอมแฮสัมพอลสลายขณะนู้กำลังตึกเจ็ดรบสะท้อนกันแต่ปุ๊บโปแทนเตียนเกิดสำราญเจ็ดบอสิกเดสลับทุกเจ้ามือลายเส้นเกิดเกิดเคืองท่าใบยกตามมาแต่เพียร์ช้างคือเกิดเร็วแต่เวลแต่ตามแต่เงียนวิ่งใบเกิดเวลแต่ตามแต่เงียนคือเมียนในท้าอัตมาอันหนึ่งเวลแต่โรคสิกเดสลับแต่ปนอ จะตีมังผดกัดเงือบล้างต่อตัวหนึ่งองประจุนี้ต่อติดน้องขณะนี้การยกมาเตะเพียรชันเนี่ยให้บังคับเอามาเตะเพียรเต็กต่อตามนุ้งเจ้ากามเป็นสำรุมเตย์ย่อมสมไอบองโอนแปรริหลังเวงเพราะยืนถึงออกเนี่ยเป็นเมนรัวนู้ขนมปะนามุยหรือนกน้ององการนามุยเตย์เป็นนี้ยืนเป็นเนี่ยเป็นเนี่ยเป็นซิดเสรีเพียบสมาร์สมาคเนียไออาเทอร์เอาไว้บ้านตามจำนองระบอกลุ่น ก็เอาแต่ปะเปิลดอสิทธิ์เนตเตย์ย่อมสมโตปุกหนึ่งบองพระองค์ถึงอ๋อย่อมในเย็นนี้ทุกคนมันเต็มแต่กาเป็ดคืออีจันเมนเพราะยืงบันรถเจงปีระบอบขมายกระหอบด้วยเขี่ยหายนเปนี่ยืงจะกรมโต้หมวยดามันเมนจะองกาปะหรือองกาประเทศกติได้กระนั้นแต่จะกรมมวยโต้รถโรคกันไรรถสะพนอ ย่อมเราแต่คำตัวตู้สมัยปุ๊กหนึ่งบอมโอนเยอะหนึ่งอ้อเนี่ยพิจารณามาดองเตี้ยเพราะเรื่องนี้มินเมนจะเรื่องเลงสายเต้หรือจะเรื่องอายุชีวิตการนายยังดาวเข้ายิงสลับบะยังดาวเต้าเยอะหนึ่งอายเมียนชีวิตรัวตาตัวเตี้ยแล้วนี้บอมโอนมันสำไรด้วยหายย่อมเคลื่อนเอาไว้จุดเตะบางเตี้ยเต้ปนตายจนการมาเตะเพียจานมันประกาศถัดเต้าต้องอ้อนุไลแต่อย่างน่ากระดอย กับย้อมสมโตปีเมตึงอ๋อหนึ่งปุกผ่องได้เพราะยืงมันร่วมดำน้ำอย่างเบ่งง่ายอริยะเปลี่ยนปรำปีไงจะมวยเคลียขนมไปพนมกรำทมอดาไซลุมบ้าเป็นนี้สมปุกหนึ่งเม็ดยืงหนึ่งออกเสียตุกบรรดาอัลครุนเชียมในโกนใส่เชียมสองเพลงตัวตามเหยียดหากรรมจะจบสะท้อนนิยจับประโยคนิหายกัดดาวสมดาวตะโรคตาเยียนหรือหายกัดเอาลกรุบเลียตาเยียน หายกัดในเย่ต่อการแต่งเงี้ยดาวสำเร็จสระต้นหนึ่งจีเปี้ยจงกลายบอกอ่ะปุกยำสำเร็จปุกหายสมปุกทายแต่สาขุนพ่อแต่รู้แต่เงี้ยรลิงรลงตึกเพลงหายกัดในเย่ดาวสำเร็จระอาระอวลกูนตะจอต่อไอ้บ้านจูบแต่หนึ่งสกเรย์ซอกตามเพลานะหายกุนไอ้ก็โยกองกอแทนจิตนำไปกับไอ้ควักฮัดตามเพลาตามปิดปุกจังตัวตามกูนได้แต่ด้วยไอ้คือสาบไอ้ปุกเมียนกูนโต้ปี ยุ่มเรื่องเงี้ยเรื่องงานปีบ้านของการทูนดำน้ำนะใครเราไปยืมเงินสำนักกุ้งกับบ้านจุกเหนียวดิ้งเหมือนคานรายเปย์สะท้อนเลียตาเหียนนึกบอมโอนไอตีรวยหายเกิดบรรพบุรุษใส่บอกว่าเอาเรียบจำไอวันนำไปเจ้งดำน้ำเชี่ยวเหมือนตอนไอตาเหียนเกิดเนื้อบรรทออาการพิเศษสาจะมวยปุ่นเนี่ยดาเต้ากลายวิ่งเราไปสะท้อนกับปุงเรียบจำไอวันขมวยดีเนื้อกองตูสโนล มักสับพระสุทนถ่าย้ำหนึ่งประปันย้ำเตาจมูกเมียได้มันต่อมาเนียงซิวเยกหนึ่งโอนซ้นมันมาปรับสุทนถ่าเตาจมูกสุทนตีดไอ้แล้วนี้พวกเนี่ยจงกาเตะถนุ่มเหม็นเนื้อประมุ่ยเนี่ยและมันได้เจ็ดซองเปลี่ยนช่องเตาประเทศไทย
ประหารจิตพระเนตรีปนอปัวเยิ้งจังประมวยเนี่ยก็บานจะเจ้งดำนาปีจุมรุมนมัดโอนุสุทนเงี่ยเมือตะกรมได้ตะตามแต่เงียนได้กระไดสรนอหนึ่งรุมจูเลจัดกลนเปกเกิดนึกเคยท่าให้เอาไว้บานจะเก็บวิลตรอตโรคทานรอนุเวงสุทนบานดานมุกเก๋ได้บายมุกชั่วตโรคพนุมกระวานเวง เปสุทวนเจงพอดปีจุมรุมนุบานประหารปีรอยหมายเกิดเงียกร้อยเกิดบานคืนอยู่เวชวนพรำเนี่ยจิตบานเจงดำนาตามปวกกัดหมอดายดมบงสุทวนนึกสมานธาเมียนตายเอาปุกหนึ่งโกนเต้ดาดาบซองเปรนี่ไอ้แล้วนี่เกิดเมียนเคลียมวยกรมโต้ได้คือเมียนเคลียหลังดอลดับมวยเนี่ยสุทวนโยธานี่เจอจุมเฮียนโจกใจเจริญกี่มวยระบอกก่อนให้กี่ทั่วไอ้เกิดเมียนสังคมของกาบซองเปรนี่ เป็นนิจยุบตาหายสะทวนเงี่ยกลายให้ในเย่จมวยหนึ่งเนี่ยจำโนทไม่ถ่าแบบโอนดังออกเนี้ยจังรุ่มดำนาจมวยหนึ่งปวกย่อมเตาสโตรดอ้อยบานเลื่อนมันเต็กเราเยิ้งเตาสโตรดอ้อยบานดอลจึงพนุ่มเนื้อมุนเปลือกเงื่อนเมื่อเพลิ้วเหมือนเคยสะทวนแจ้งแต่เงี่ยเมื่อตะขังกลายคลายเมียนมนุษย์ตามมาปีกลายเตี้ย ลูกเป็นเคยเมียนนาเตี้ยกัดโยธาดำนารบกัดหนึ่งบ้านตะดอพนมดอยสวัสดิเพียบเป็นขานปุยยิ้งคำโสดดำนาขนมหลับเบือนแต่เลื่อนบำพอดปีจุมรุ่มมาดอยเจิงพนมเมียนจำง่ายประหารจิตบุญกิโลเมตรปุยยิ้งดาแต่มวยระยะเปรย์จิตมวยเมาปะเนาะปุยยิ้งคำดาบานมาเกี่ยนเจิงพนมเติบงงงิดเหมือนเต็นเป็นนุสุทวนบานปรับเอาเนี่ยเตี้ยชอบสมระเซนดำใบเรียบจำโรคกันหลายเด็ก เคยเนี่ยทางออกเนี่ยโรคกันหลายบานสรุปบัวหายสุดทวนบานเฮาอยู่เวชจนแต่มาปีสหกรณ์เซมเซนุ่มมาในเย่ดำใบอ้อยบานยวลจัดเนี่ยนึ่งอ้อยดังปีโกลบ่มน้องระบอกกอด อารมณ์ในเนียงไม่ได้สับจิตติกรุบกรับอ่านคำสมอากาอ่านสภาวเรื่อง กุ๊กเมียนอากีหรือว่าโรซาสตราจากินแม่โกยแต่เป็นเส้นบางจำไงคราวหนึ่งเลยโยมมาบรรตอนอสซาลมันประมาณตัวเทียบกันหนึ่งจับหายบ้าส้มจุ่มเรียบเรียบอ่ะ